ดีค่ะ รีแลกซ์ รีแลกซ์ พอเด่นคอ สวัสดีค่ะ สวัสดีตอนแลงจ้ะ ของวันที่ 28 เนาะ มื้อนี้สิ้นเดือนเด้ ดีใจเด้ ดีใจนำคนสิได้เงินเดือนเนาะ ผู้ใดมีเงินเดือนได้ใช้เนาะ ทักทายนะคะ มื้ออื่นก็เลขออกแล้ว ก่อนสิเข้าเรื่องว่ามื้อนี้นะคะ ผู้ใดสิได้เลขตัวดีมื้อแลง มาเอาเด้อ อยู่วังมะนาว วังมะนาวค่ะ ตอนนี้นะคะ ดอกอ้อเองก็กำลังเดินทางนะคะ ที่จะไปงานรันทรูค่ะ M150 ลูกทุ่งซุปเปอร์โชว์นะคะ ปีนี้ก็เป็นปีที่ 3 นะคะ ที่ดอกอ้อได้มีโอกาสนะคะ ได้ไปงาน M150 ลูกทุ่งซุปเปอร์โชว์ ไม่มีใครทำยิ่งใหญ่ได้เหมือน M150 นะคะ ต้องขอบคุณนะคะ ผู้หลักผู้ใหญ่เนาะ ขอบคุณพี่ป๊อดนะคะ ที่ให้โอกาสดอกอ้อ ได้มีโอกาสมาขึ้นโชว์ M150 ลูกทุ่งซุปเปอร์โชว์ค่ะ มื้อนี้นะคะ มาเบิ่งนะคะ รันทรู M150 นะคะ ปีนี้สิเป็นแนวใดนะคะ ศิลปินมีกันหลายคนจ้ะ มีแต่ผู้หน้าตาดีๆ เด้ มีดอกอ้อผู้เดียวขี้ฮ้ายกว่าหมู่นะคะ มีดอกอ้อผู้เดียวขี้ฮ้ายกว่าหมู่นะคะ อ่ะ ก็ทักทายสวัสดีน้องอุ้มนะคะ มาคนแรกเลย อีหล่า อยู่ไสล่ะ มื้อนี้สิ้นเดือนบ่แม่นติ มาเด้อ มาเต้นอาหารนำกัน มาฟังเพลงหมอลำเด้ จวดจาด หมอลำหน้าฮ้าน หรือว่าสิเพลงเศร้าเหงาๆ ได้ทุกอารมณ์นะคะ อยู่ในงานคอนเสิร์ต M150 เนี่ย มีทุกอารมณ์เพลงเลยก็ว่าได้นะคะ แต่ว่ามื้อนี้นะคะ ดอกอ้ออยากให้พี่น้องเนาะ บ้านเฮา ผู้ใดอยู่ใกล้ๆ นะคะ แถวราชบุรีนะคะ อยู่วังมะนาวนะคะ มานะคะ ตอนนี้ก็กำลังเดินทางค่ะ ฮอดหม่องเขาเฮ็ดนาเกลือแล้ว เพชรบุรี อ้าว บ่แม่น อ้าว บ่แม่นราชบุรีตินะพูน เพชร อ๋อ เพชรบุรี ว่าซั่นว่า นะพูน นะพูนว่า เพชรบุรี เพิ่นว่า บ่แม่นราชบุรีเนาะ อุ๊ย คือสิอ้วนๆ นะเนี่ย จับกล้องเจ้าของเองอ้วนแฮงหลายนะคะ ใกล้สิฮอดแล้ว ก็เลยมาแต่เว็นนะคะ ก็เลยมาทักทายสบายดี สุขุสุคนนะคะ ผู้ใดได้เงินเดือนมื้อนี้เนาะ สิ้นเดือนมาเด้อ มาม่วนนำกันนะคะ บ่ได้ออนสดหลายมื้อแล้วนะคะ จริงๆ แล้ว ดอกอ้อได้เกริ่นไว้หลายๆ มื้อแล้วนะคะ ว่ามีของดีที่จะมาเสนอนะคะ เดี๋ยววันที่ 4 นะคะ ใครอยากรู้ว่าดอกอ้อมีอะไรมาให้พี่น้องบ้านเฮาได้ฮู้กันว่ามีหยังมาให้พี่น้องได้เบิ่ง ได้กิน ได้อิหยัง ว่าอาหารบ่หรือหยัง วันที่ 4 วันที่ 4 เนาะ โอ้ย ตอนนี้ โอ้ เห็นทางเข้าวัดแล้ว อันนี้คือ มันเป็นวัดนี่นะพูน วัด วัด วัดมังมะนาว วังมะนาวนะคะ วัดวังมะนาวนะคะ วัดวังบักนาว วันที่ 4 เว้าต่อเนื่องกัน เดี๋ยวสิมีของแซ่บๆ นะคะ มาให้พี่น้องบ้านเฮาในกรุงเทพฯ แต่ว่าเฮ็ดงานอยู่ในกรุงเทพฯ เนาะ พี่น้องบ้านเฮามาเฮ็ดงานในกรุงเทพฯ ได้ซิมได้อันนี้กันนะคะ จั่งใดเดี๋ยวสิบอกอีกเทื่อนึงนะคะ แต่ตอนนี้กำลังเดินทางค่ะ นี่ค่ะ เดี๋ยวให้เบิ่งนะคะ เข้าวัดเข้าวา พู้นน่ะ ตอนนี้ทางเข้างานนะคะ อยู่วัดนะคะ วัดจังหวัดเพชรบุรีนะคะ มาเด้อ มาเด้อ สุขุสุคนทุกๆ คอมเมนต์ กดไลค์ กดแชร์ ขอบคุณมากนะคะ คิดฮอด ดีต่อใจทุกคนเนาะ ขอบคุณหลายๆ ทุกกำลังแรงใจที่ให้มานะคะ ขอยืนเคียงข้างสุขุสุคนละกันนะคะ มื้อแลงผู้ใดสิมาเต้นหน้าฮ้าน เพลงมักผัวเขาก็มีเด้อ คือมื้อนี้บ่ได้เก็บบัตรจักเทื่อเด้อล่ะ เนี่ย มานะคะ มา อันนี้ทางเข้าวัดแล้ว อันนี้กำลังจะเข้างานแล้วนะ บ่ได้เก็บบัตรบ่ บ่จ้ะ นี่ เนี่ย หน้าตรงไปเข้าวัดพุ้นเลย เนี่ย ดู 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 เขาวัดทางมองเขาจอดนั่นตัว บ่ ย่านจอดหม่องนี้คือเทื่อว่า เพราะว่าหม่องนี้มันออกมาบ่ได้ ต้องไปข้างๆ ค่ะนะพล มองเขาเคยจอดนั่นตัวไปกันนี่ นี่ล่ะเลี้ยวซ้าย ดูค่ะ ดู โอ้ บรรยากาศ บรรยากาศ หอยทอด ก็เป็นตาแซ่บ หอยทอดงานวัด นี่ ว่าน้ำปีใหม่เนาะ พี่ใหม่ก็ เมืองละพูนก็ได้ ไปถาม ยายพัดได้หั่น ก็ยายพัดตัว แล้วก็มากับพี่ใหม่ ผู้จัดการพี่ใหม่ เอ้า พี่ใหม่ก็มา แล้วก็มาตัว มาฮอดแล้ว มาฮอดแล้ว ทางเข้าวัดนี่จ้ะ สัญญาณก็บ่ค่อยดีปานใดเนาะ เดี๋ยวดู หาสัญญาณก่อนในวัด หาหม่องจอดเสียบเขานะ พุ้นเสียบหม่องใดนะ มาฮอดอันวัดแล้วก็อยากกินส้มตำเนาะ อยากกินตำบักหุ่ง รถไฟนอกสิออกก่อนรถเฮานี่ อุ๊ย ทำไมเขามาก่อนเราเนาะ เยอะแยะมากมาย เสีย มาฮอดวัดแล้ว วัดแล้ว จักหน่อยก็สิเอาอาหารมาสู่กันกินได้บัดนี้เนาะ มื้อแลงนะคะ มาเด้อ มาม่วนนำกันนะคะ เดี๋ยวเราออกต้องตัดสัญญาณก่อนเด้อจ้า ตอนนี้เดี๋ยวจะมาออนใหม่เนาะ ได้บ่ มื้อนี้เนาะ ลืม เป็นวันคล้ายวันเกิดของอีหล่า น้องสาวหล่าดอกอ้อเองนี่ล่ะ น้องกันตองถุงเงิน มื้อนี้เป็นวันเกิดเนาะ เพิ่นกะเกิดวันที่ 29 แต่ว่า 3 ปีมีเทื่อหนึ่ง 29 ก็เลยเอาวันที่ 28 เป็นวันเกิดเพิ่นละกันนะคะ ให้อีหล่ามีความสุขเด้อ สุขภาพกายเข้มแข็ง สุขภาพใจแข็งแรง สุขภาพใจ สุขภาพกายแข็งแรง เข้มแข็ง หวังสิ่งใดก็ขอให้ได้ในหวังทุกอย่าง แล้วก็อีหล่ามีชื่อเสียงโด่งดัง แฟนเพลงกันหลายๆ เด้อนางเด้อ น้องกันตองถุงเงิน ยามเอื้อยด่า บ่เคยด่าจักเทื่อดอก ก็ฟังเอื้อยแน่ อย่าเถียงหลาย น้องกันตอง วันเกิดเพิ่นวันนี้ เดี๋ยวกลับมาจั่งมาฉลองกันนะ ปุ่นบอกว่า น้าปูนจะไปไหนอ่ะ ต้องถอยหลังเข้า อ๋อ ตอนนี้กำลังลุ้นกับน้าปูนขับรถอยู่ สิถอยรถเข้าซ่องอ่ะนะ เบิ่งผู้บ่าว M150 พุ้นนะ ผู้ใดเป็นผู้สาวเบิ่งเด้อพุ้นนะ โอ้ย ผู้บ่าว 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 M150 น้องจอย อยู่ไสล่ะน้องจอย มาเด้อน้องจอยเด้อ ถอยค่ะ ถอย มาม่วน มาม่วนนำกันหมดแล้ว อันนี้รถใคร รถไผเหรอน้าปูน บ่ รถใครอ่ะ GMA ห่างแค่ว่า อะไรน้าปูน ลุ้น กำลังลุ้นอยู่ บ่ได้ขับนำเพิ่นได้ แต่ว่าลุ้นเด้อเดี๋ยวนี้ ลุ้นนะ ลุ้นหาหม่องจอด สิบ่แม่นหยังเด้ อีหล่ากันตอง มื้อนี้วันเกิดอีหล่ากันตองตัว หนูอาย เพิ่นว่า วันไปงานพระเต่าไม่ได้ถ่ายรูปด้วยเลย เสียดายเนาะ คือบ่ถ่ายล่ะน้องหล่า มาถ่ายมื้อหน้าก็ได้เด้อ คนดูพะแนงเนี่ย ถ้าไม่พ้นจะบอกให้ ชีส ห่างกัน ซ้ายห่างเยอะมาก อันนี้รันทรู รันทรูนะคะ เดี๋ยวจะมาซ้อมร้องเพลง มื้อแลงย้านหลงเนื้อเพลง อยากไปเด้พะนะ เบิ่งตอนซ้อมม่วนหลายซั่นว่า แม่นจ้ะ ตอนซ้อมนี่กะเบิ่งเนื้อกะสิบ่หลงเนื้อ แต่ว่าขึ้นเวทีจริงนี่บ่ได้เด้ สิเป็นจั่งใดมื้อแลงนี่มาซอยกันเด้อ หน้าเวทีเด้อ ผู้ใดฮ้องเพลงใดได้มาซอยพี่อ้อเด้อจ้ะ น้องเอิญอยู่ไหนล่ะลูก ไปลำไสมื้อนี้น้องเอิญ พี่เสน่ห์ผ้าม่าน กินข้าวแล้วไปพะนะ ยังบ่ทันได้กินจ้า เดี๋ยวดอกอ้อสิไปซ้อมก่อน สิเข้าไปหลังเวทีก่อนเด้อ อ๋อ เดี๋ยวสิไปหลังเวที เอาให้น้องสาวถือ อ้าย เฮ็ดจั่งใดนะ สิอวดๆ เอากล้องหลังไหม ได้ ได้ ซ้อมได้บ่ อย่างนี้ค่ะ เก่ง ซ้อมเลย เดี๋ยวมันบ่มั่นใจนะ เอา สองอยู่รถเมล์ โอ้ย ตายแล้ว ทองกระด้องล่ำคักๆ หนูบ่ได้ หนูเนื้อบ่ได้ หนูไม่ได้ ดีมาก อันนี้สิบ่ได้ ไม่ได้ ต้องเอาเนื้อของหนูไปขอกับผู้ใหญ่ก่อน ถ้างั้นหนูร้องไม่ได้ วันนี้หนูร้องไม่ได้นะทุกคน ลงไปหาเราเลย บอกว่านั่นน่ะเขาสอบหงส์ทองกระด้องล่ำ ไป อ๋อ เดี๋ยว ลาก่อน เดี๋ยวจักหน่อยเด้อ ตั้งโตใหม่ก่อน บ๊ายบาย